제주 한 식당, 손님 17명이 동시에 쓰러진 이유. 2019년 8월, 제주도의 한 숯불갈비 식당에서 손님 17명이 갑자기 어지럼증과 흉통을 호소했습니다. 어린이 4명은 그대로 쓰러졌는데요. 원인은 바로 일산화탄소 중독이었습니다. 당시 식당은 창문을 닫고 에어컨을 켠 상태였고 환풍기 세대 중 한 대가 고장 나 있었죠. 여름철에도 이렇게 중독 사고가 발생할 수 있습니다. 서울대병원은 밀폐된 공간에서 불조리 시 무색 무취의 일산화탄소가 발생해 위험하다고 경고합니다. 실제로 지난해 강원 정선의 한 가정에서도 가족들이 고기 굽다 중독 증세를 보였습니다. 일산화탄소 농도가 0.16%면 2시간 내 사망, 1.28%면 불과 3분 만에 목숨을 잃을 수 있습니다. 전문가들은 반드시 창문을 열어 환기하고 환풍기 작동을 확인하라고 조언합니다. 오늘 저녁 고기 드신다면 시원한 에어컨 바람보다 먼저 환기부터 하셔야겠습니다.